హలో అందరికి. సో ఈ మధ్య వెరీ అన్ఫార్చునేట్ సిచ్యువేషన్ ఒకటి జరిగింది. కాఫ్ సిరప్స్ వల్ల చిల్డ్రన్ డెత్ అవ్వడం అనేది. సో అది ఎందుకు జరిగింది, అసలు కాఫ్ సిరప్స్ వేయచ్చా లేదా తెలుసుకుందాం. నేను డాక్టర్ రష్మిక, పీడియాట్రిషియన్ అండ్ న్యూనటాలజిస్ట్ ఇన్ మెడిస్టార్ హాస్పిటల్, ఇంద్రేశం, పటాన్చెరు బ్రాంచ్. సో ఫస్ట్ ఆఫ్ ఆల్, ఈ కాఫ్ సిరప్స్ లో ఒక కల్తీ అయిన సబ్స్టెన్స్ కలవడం వల్ల పిల్లలకి కిడ్నీస్ ఫెయిల్ అయ్యి డెత్ అయ్యారు, అంతేకాని కాఫ్ కాంబినేషన్ వల్ల కాదు. ఈ కాఫ్ కాంబినేషన్స్ అనేది పాస్ట్ చాలా డెకేడ్స్ నుండి వాడుతున్నవే, ఎప్పుడు అలాంటి ప్రమాదం జరగలేదు. అండ్ ఎస్పెషలీ కోల్డ్ రిఫ్, ఈ కోల్డ్ రిఫ్ అనే కంపెనీలో డైథిలిన్ గ్లైకాల్ అనే ఒక కెమికల్ కలిసింది కల్తీగా. అది దగ్గుకి సంబంధమే లేదు. అది మేము ఎప్పుడు రాయలేదు, ఎవరు రాయడం చూడలేదు. అసలు ఈ తెలుగు రాష్ట్రాల్లో మోస్ట్లీ అది లేదు. ఎవరి దగ్గర ఉన్నా ప్లీజ్ డిస్కార్డ్ ఇట్. సో ఈ కోల్డ్ రిఫ్ లో డైథిలిన్ గ్లైకాల్ అనే కంపోజిషన్ ఆల్మోస్ట్ 50 కంటే అబోవ్ పర్సెంటేజ్ ఉంది. అది వేసుకున్న పిల్లలు, మోస్ట్లీ లెస్ దెన్ 5 years ఆఫ్ ఏజ్ లో వాడిన పిల్లల్లో కిడ్నీస్ అనేది డ్యామేజ్ అయ్యి ఆ కిడ్నీ ఫెయిల్యూర్ వల్ల డెత్స్ అయ్యాయి. అంతేకాని దాంట్లో ఉన్న సిపిఎం కానీ డెక్స్ట్రోమిథార్ఫాన్ కానీ అలాంటి కాంపోజిషన్స్ వల్ల డెత్స్ కాదు అవి. అండ్ నెక్స్ట్ థింగ్ ఏంటంటే, ఇప్పుడు అందరూ రూమర్ స్ప్రెడ్ చేస్తున్నారు, అసలు కాఫ్ సిరప్స్ ఏ వాడొద్దు, చిన్నపిల్లల్లో కొంతమంది 2 సంవత్సరాలు అంటున్నారు, కొంతమంది 4 అంటున్నారు, కొంతమంది 7 అంటున్నారు. అవన్నీ ఏవి కావు. యాక్చువల్గా డిసైడ్ చేయాల్సింది డాక్టర్స్. ఓకే. అండ్ ఫస్ట్ ఆఫ్ ఆల్, మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే, పిల్లల మీద ప్రయోగాలు ఆపండి. ఓవర్ ద కౌంటర్ మెడిసిన్స్ ఆపేయమని చెప్పి గవర్నమెంట్ నుండి రూల్ వచ్చింది. అంటే దాన్ని మనం రూమర్ ఎలా చేసాము, అసలు దగ్గు మందులే వాడద్దు. ఓవర్ ద కౌంటర్ డ్రగ్స్ ఏంటంటే, అసలు ప్రిస్క్రిప్షన్ లేకుండా మనమే షాప్కి వెళ్ళి ఒక దగ్గుమంది ఇవ్వండి అంటే వాళ్ళు ఒక దగ్గుమంది ఇచ్చేస్తారు. దగ్గుమంది అంటే ఏంటి, ఎన్నో రకాల దగ్గు ఉంటుంది. పొడి దగ్గు ఉంటుంది, కఫం దగ్గు ఉంటుంది, పిల్లల్లో దగ్గు వేరు, పెద్దవాళ్ళలో దగ్గు వేరు, అలర్జీ దగ్గు వేరు, ఏదైనా అడ్డుపడ్డ వచ్చే దగ్గు వేరు, అన్నిటి ఒకటే దగ్గు కాదు. ఓకే. సో ఏమవుతుందంటే, ఫర్ ఎగ్జాంపుల్, ఈ నంజు దగ్గులో పొడి దగ్గు మందు వేసామనుకోండి, దగ్గు తగ్గుతుంది, కానీ నంజు ఎటు వెళ్తుంది? నంజు అక్కడే లోపలే ఉండి అది నిమోనియా అయ్యి సివియర్ అయిపోతుంది. సో అది అన్ని రకాలుగా వాడేసి తగ్గకపోతేనే మా దగ్గరికి వస్తారు. ఒక్కటే రోజు 2 రోజులు దగ్గుకి ఎవ్వరు మా దగ్గర చూపించుకోరు. సో ఇలా వచ్చినప్పుడు అర్థం కాకుండా అయిపోతున్నాయి దగ్గు అనేది. సో మీరు బేసిక్గా 1-2 రోజులు వార్మ్ వాటర్ ఇచ్చేస్తారు, మీ ఇంట్లో చేయాల్సిన చిట్కాలన్నీ చేస్తారు, అప్పటికి తగ్గకపోతే బెటర్ టు కన్సల్ట్ ఏ డాక్టర్. అండ్ స్టెప్ పెట్టి మేము వింటాం కదా, అది ఏ రకమైన దగ్గు తెలుస్తుంది, దాన్ని బట్టి మందు వాడుకుంటే బెటర్. అంతేకాని మందు ప్లీజ్ అక్కడ తీసుకొని వాడకండి. థ్యాంక్ యూ. మీకు మంచి ఆరోగ్యం కోసం ఎల్లప్పుడూ తోడుగా మెడిస్టార్ హాస్పిటల్స్.